사랑하는 엄마 때문에 너 연애하니? 이제 너도 엄마 아빠 버리게? 모모모모모모모모 내려와 엄마 지금 너네 회사 앞이야 아들에 대한 어떤 집착 관계 둘 다 결혼하지 마 나를 이런 큰 나중 집안에 어디서 저런 큰 떨어진 애를 우리 집안에 어떤 집안인데 저런 큰 벌어온 놈을 데려와 막상 드라마 보는 것 같지? 이미 인상의 끈을 놓은 거지 어떻게 기억나 나를? 어떻게 기억나 나를? 가만히 달려 엄마가 이렇게 나에게 내가 침을 아 진짜 고마워 와 피 말린다 피 말려 다시 한번 더 보겠습니다 고마워 고마워 고마워